హలో మదనపల్లి పీపుల్. ఎలక్ట్రికల్ థింగ్స్ లేనిదే మన బుజ్జి ప్రపంచం నడవదు. అదేనండి మన ఇల్లు. మన ఇంట్లో ఇన్వర్టర్ పనిచేయకపోవడం, స్విచ్ బోర్డ్ బంద్ అవడం, వాటర్ పైప్స్ లీకేజ్ అవడం లాంటి వాటి వలన చాలా ప్రాబ్లమ్స్ ఫేస్ చేయాల్సి ఉంటుంది. వాటి సర్వీసింగ్ కోసం మనకు తెలిసిన వాళ్ళకి కాల్ చేస్తాం. వాళ్ళు వచ్చేదాకా గంటల తరబడి వెయిట్ చేస్తాం. చిన్న రిపేర్ అయినా వాళ్ళు అడిగినంత మనీ పే చేసి మోసపోతుంటాం. ఇలాంటి సమస్యలన్నిటికీ ఒక చక్కటి పరిష్కారమే ఎన్జాన్ హోమ్ సర్వీసెస్ యాప్. ఇది గూగుల్ ప్లే స్టోర్ లో మదనపల్లి వారికి అవైలబుల్ లో ఉంది. ఈ యాప్ లో కార్పెంటర్ సర్వీసెస్, ఎలక్ట్రీషియన్ సర్వీసెస్, ఇన్వర్టర్ సర్వీసెస్, ప్లంబర్ సర్వీసెస్ అనే కేటగిరీస్ ఉంటాయి. వీటిలో మనకు కావాల్సిన సర్వీస్ చూస్ చేసుకుని నచ్చిన సర్వీస్ యాడ్ చేసుకోవాలి. సర్వీస్ కి అయ్యే అమౌంట్ కూడా అక్కడే ఉంటుంది. అది పే చేసేస్తే చాలు, క్షణాల్లో మనకు కావాల్సిన సర్వీస్ ని పొందవచ్చు. ఈ యాప్ లో బల్బ్ అండ్ ట్యూబ్ లైట్ ఇన్స్టాలేషన్, స్విచ్ బోర్డ్ ఇన్స్టాలేషన్ అండ్ రిపేర్, సీలింగ్ ఫ్యాన్ ఇన్స్టాలేషన్ అండ్ రిపేర్, వైరింగ్, వాటర్ ప్యూరిఫైయర్, ప్రింటర్, వాటర్ పైప్ లీకేజ్ సర్వీసెస్, ఫ్లష్ ట్యాంక్ రిపేర్, గేట్ వాల్ అండ్ వాటర్ ట్యాంకర్ సర్వీసెస్, కబోర్డ్ అండ్ బాత్రూమ్ మిర్రర్ ఇన్స్టాలేషన్ లాంటి సర్వీసెస్ అవైలబుల్ లో ఉన్నాయి. For more services, download Enzon App from Google Play Store and enjoy with home services.